দেশত তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ পাছতে দেশজুৰি এতিয়া চৰ্চিত হৈছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। দেশৰ বিভিন্ন স্থানত দলীয় প্ৰাৰ্থীৰ হৈ প্ৰচাৰ চলাই ষ্টাৰ কেম্পেইনাৰ হিমন্ত বিশ্ব শৰ্মাই এক প্ৰকাৰ সুনামি আনি দিছে গেৰুৱা শিবিৰত। एक बार सरकार बनाने का मौका दे दीजिए, हम आपको धान का मूल्य, धान का प्राइस हम आपको 3100 रुपया देगा। देश में एक आलमगीर आलम का अरेस्ट हुआ है, भगवान को प्रार्थना करता हूं बाकी आलमगीर आलम भी अरेस्ट हो जाए। देश का अंदर में कुछ नहीं रहता है, ये पांडियन का दिमाग देखिए। सोनिया गांधी एक क्रिश्चियन महिला होते हुए हमारे राम मंदिर का शुद्धिकरण करेगा, आप अलाउ करेगा इसको? देखोत एतिया हिमंतर हेंदुलनी, चाउल आएगा मोदी से और बैग आएगा नवीन पटनायक से। अरे बाबा खाली बैग क्यों देते हो? हिमंतर सभालय लाखे लाखे मानु, भारत माता के, भारत माता के। पश्चिम बंगर पड़ा पंजाब लई, बिहार पड़ा उड़ीसा लई हिमंतर हल्ला बोल। आप देखो समय सीमा देना मेरा काम नहीं है, मेरा काम तो आवाज उठाना है। चतुर्थ पर्यायर निर्वाचन पाछते हिमंत विश्व शर्मार भाषण देशजुरी चर्चार केन्द्रबिंदु। वो मुसलमानों को रिजर्वेशन देना चाहते है, जिसका शुरुआत वो कर्नाटक में कर चुका है। यह धर्म भित्तिक आरक्षण करना कांग्रेस का षड्यंत्र है। এয়া হল পশ্চিমবঙ্গ। মমতা দিদির দুর্গ পশ্চিমবঙ্গ কপাই তোলে মুখ্যমন্ত্রী। বিরোধী শিবিরত হিমন্তর ভাষণে সৃষ্টি করেছে আতঙ্কর। হিমন্তর ধারাবাহিক আক্রমণত ইখনের পিছত সিখন প্রদেশত ত্রাসিত হয়েছে বিরোধী শিবির। মোদীজি কো 400 সিট মিলেগা তো পাক অকুপাইড কাশ্মীর ভি ভারত কা হি হো জায়েগা। কংগ্রেস নেতৃত্বাধীন ইন্দি মোর্চার বরঘরত বর ধুমুহা আনিছে হিমন্ত বিশ্ব শর্মায়। जब हमारा 300 सीट था हमने राम मंदिर बनाया, अभी हमारा 400 सीट होगा मथुरा में भी कृष्ण जन्मभूमि बनेगा। हिमंत विश्व शर्मार आक्रमण खारिज हुआ ना विरोधी हाईटेक नेता सकल। नवीन बाबू को तो मालूम ही नहीं है, खाली ओके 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 ही बोलते रहते हैं, उनको तो मालूम ही नहीं है शादी कहाँ सड़ा किया। अरे मैं इतना ही बोलना चाहता हूँ कि जगन्नाथ महाप्रभु का शादी जो भी शुरू किया है इसको शास्ति मिलना चाहिए। एरी दिया नाई कांग्रेस और माता सोनिया गांधी को क्षमता कांग्रेस आहिले राम मंदिर शुद्धिकरण कांग्रेस नेता करा मंतव्य उभति धरी से शर्माए। प्रश्न सुधी से सोनिया गांधीर धर्म की झारखंड रांचीत एक संबदमेल सम्बोधन कर अनुप्रवेशकारीक आक्रमणात्मक हो उठे मुख्यमंत्री हिमंत विश्व शर्मा। অনুপ্রবেশকারী দেখিলেই ভরি ভাঙি দিয়ক হিমন্তৰ খুল্লম খুল্লা ভাষ্য। সোনিয়া গান্ধী এক খ্রিস্টিয়ান মহিলা হতে হুয়ে হামারে রাম মন্দির কা শুদ্ধিকরণ করেগা, আপ এলাউ করেগা ইসকো? শুকুরবারে উড়িষ্যাত হিমন্তৰ ভাষণে রাজ্যখনত গেরুয়া শিবিরলৈ আনি দিছে আন এক আশার বতরা। লোকসভা নির্বাচনের লগতে উড়িষ্যাত অনুষ্ঠিত হয়েছে বিধানসভা নির্বাচন। নবীন পাটনায়কৰ 25 বছরীয় শাসনক অন্ত পেলা বলে বিজেপিয়ে ব্যবহার করেছে স্টার প্রচারক অসমৰ মুখ্যমন্ত্রী। উড়িষ্যাত উপস্থিত হয়ে কংগ্রেস আর নবীন পাটনায়কৰ বিরুদ্ধে হিমন্ত বিশ্ব শর্মায় প্রয়োগ করেছে ব্রহ্মাস্ত্র। ঝাড়খণ্ড মে 14 সিট মে হাম লোক 14 সিট মিলনে ওয়ালা হুম অর ঝাড়খণ্ড মে আগে যাকে নভেম্বর মে ডাবল ইঞ্জিন কা সরকারি কি ভি বনে উনকা ভি ফাউন্ডেশন মে দেখ চুকা হুম লোক ওহি মনসা লেকে হামেন লোকসভা মে ভি ভোট দে রাহা হে। দেখত আৰু তিনিটা পৰ্যায়ত হ'ব ভোট গ্ৰহণ। 20-25 মে আৰু 1 জুনত হবলগীয়া ভোট গ্ৰহণৰ পূৰ্বে স্বভাৱসিদ্ধ আক্ৰমণাত্মক প্ৰচাৰেৰে হিমন্ত বিশ্ব শৰ্মা এতিয়া গেৰুৱা শিবিৰত দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু অমিত শ্বাহৰ পাছতে উচ্চাৰিত আন এটা নাম। যদি 2024ত পুনৰ দিল্লী বিজেপিয়ে দখল কৰে তেন্তে মোদী আৰু শ্বাহৰ পাছতেই হিন্দুত্ববাদীৰ পোষ্টাৰ বয় হিচাপে দেশজুৰি চৰ্চাত থাকিব হিমন্ত বিশ্ব শৰ্মাৰ নাম। আপ দেখো সময় সীমা দেনা মেৰা কাম নহি হে, মেৰা কাম তো আৱাজ উঠানা হে। News desk report, NB News.